องค์ด้วยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกๆ ท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายก๋าน นานาสาระสะปะสะปัน ร้อยอันปันอย่างจากตุ๊ลุงในวัง ตางสถานีวิทยุกระจายเสียงท้องถิ่นจังหวัดเจียงใหม่ คลื่นพระพุทธศาสนาและจริยธรรม FM 96 เมกะเฮิรตซ์ สถานีวิทยุคลื่นพระพุทธศาสนาและวัฒนธรรม FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดห้วยตองสัก สถานีวิทยุ CM 77 ตี้ได้เมตตาถวายเวลาหื้อกับตางรายก๋าน ในยามค่ำยามแลงในวันนี้ กราบขอบพระคุณต้านผู้อำนวยก๋านทุกๆ สถานี เจ้าหน้าที่ทุกๆ ท่าน รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน นำสาระสิ่งสาระน่าฮู้ ข้อคิดเรื่องราวต่างๆ มาอู้มาจ๋ากั๋นในยามค่ำยามแลง อันเป๋นเวลาตี้เลิกก๋านเลิกงาน อันเป๋นเวลาตี้จะต้องตระเตรียมสำหรับกับข้าวหุงหาอาหารมื้อค่ำยามแลงในวันนี้ วันนี้หลายตี้หลายตาง สภาพอากาศก็ครึ้มๆ พ่อง แต่ตี้แถวตางป่าแดดตางวังสิงห์คำนี้ อากาศเปล่งใสไวยะดี แต่มีลมกระโชกน้อยๆ หมอกเย็นสบายเนาะ ก็ขอเป๋นก๋ำลังใจ๋หื้อทุกท่านเนาะ แหมบ่กี่ชั่วโมงก็จะได้พักผ่อนร่างก๋ายเอนก๋าย หลังจากตี้เฮาได้เหน็ดเหนื่อยตรากตรำจากก๋านทำก๋านทำงานกั๋นมา ตลอดตั้งแต่เจ๊ามาจ๋นเถิงบัดนี้ เลิกก๋านเลิกงานแล้ว ก็จะได้ทำกิจวัตรส่วนตั๋ว อาบน้ำอาบท่า กิ๋นข้าวน้ำจ๋ำข้าวแลง ไหว้พระสวดมนต์ ก็จะได้ดูข่าวดูหยังกั๋น แล้วก็พักผ่อนก๋ายา วันนี้ผ่านไปแถมหนึ่งวัน จีวิตของเฮาก็สั้นไปแหมวัน หมดไปแหมวัน เพราะฉะนั้นอย่าได้ประมาทในชีวิตในความเป๋นอยู่เน่อ ขอหื้อตั้งจิตตั้งใจ๋เร่งรีบสร้างกุศลคุณงามความดี บำเพ็ญบารมีธรรมไป เปื้อตี้จะได้เป๋นเสบียงตางในอนาคตก๋าลไปหน้า ตี้เฮาจะต้องปัดต้องพรากต้องจากโลกนี้ไป ก่อนอื่นวันนี้ก็ขออนุโมทนากราบขอบพระคุณเน่อ กับเมตตาบารมีของพระมหาเถระ อันมีพระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพปริยัติ หลวงป้อเจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอดพระอารามหลวง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระราชรัชมุนี เจ้าคณะอำเภอเมืองเจียงใหม่ เจ้าอาวาสวัดสวนดอกพระอารามหลวง และพระมหาเถรานุเถระครูบาสังฆเจ้า ตี้ได้เมตตามาร่วมก๋านร่วมงานเมื่อตะวาตี้ผ่านมา ตลอดจ๋นตางราชก๋านบ้านเมือง อันมีต้านนายกพิชัย เลิศพงษ์อดิศร ต้านนายกองค์การบริหารส่วนจังหวัดเจียงใหม่ เมตตามาเป๋นประธานฝ่ายคฤหัสถ์ปี้น้องจาวบ้าน ร่วมแรงร่วมใจ๋กั๋นในก๋านประกอบพิธีอัญเชิญ หรือว่ายกยอดฉัตรเจดีย์ ยกยอดฉัตรทองคำ ขึ้นตั้งประดิษฐานบนยอดเจดีย์ของวัดวังสิงห์คำเป๋นตี้เรียบร้อย โดยถือเอางานวันครบรอบ 58 ปี๋ ลืมต๋าดูโลกของตุ๊ลุงก็ผ่านป๊นไป ประกอบกับขอบพระคุณญาติธรรม ญาติโยมทุกท่าน ตี้เป๋น FC เป๋นมิตรรัก เป๋นแฟนพันธุ์แท้ บุกบ่าฝ่าดงโรคภัยมาร่วมพิธีกั๋นจ๋นเสร็จสิ้นไปเน่อ ตลอดจ๋นตี้บ่ได้มาก็ดี อยู่บ้านอยู่จองได้โมทนาสาธุ ก็ขออนุโมทนาบุญขอบคุณตวย ก็เดี๋ยวต๊ายรายก๋านเฮาก้อยมาอู้มาเอ่ยกั๋นเนาะ วันนี้มอบสาระข้อคิดเรื่องราวต่างๆ หื้อกับทุกท่านก่อน ในวันนี้ก็จะได้นำเอาสาระเรื่องราวของก๋านกรวดน้ำ ก๋านหยาดน้ำ มาอู้มาจ๋าหื้อกับทุกท่านได้ฮับทราบ เนื่องจากเวลามันบ่เต้ากั๋นเนาะ ตาง 96 เฮาอยู่ตวยกั๋นประมาณ 40 นาที ส่วนตาง 104 ตางวัดห้วยตองสัก นี้อยู่ตวยกั๋นเถิง 6 โมงเมื่อแลง คราวตี้แล้วอาตมาภาพตุ๊ลุงได้อู้จ๋าเถิงเรื่องของก๋านกรวดน้ำ หรือว่าก๋านหยาดน้ำ ในพิธีก๋านต่างๆ ตี้พุทธศาสนิกชนเฮาได้กระทำได้ปฏิบัติ และโดยเฉพาะก๋านทำบุญสุนตานก็จะต้องมีก๋านกรวดน้ำหยาดน้ำ บางท่านก็บางวัดในล้านนาเฮานี้ ก๋านหื้อศีลหื้อปอน ส่วนมากก็จะนิยมจื้น เปิ้นฮ้องว่าย้อมอกย้อมใจ๋ ต้องเอ่ยจื้อเจ้าภาพ พร่ำพรรณนาวันอินทร์วันพรหม ศรัทธานาบุญฟังแล้วก็เต๋มอกเต๋มใจ๋ จื้นอกจื้นใจ๋ แต่ถ้าเป๋นตางกรุงเทพฯ หรือตางภาคก๋างภาคอื่นๆ เปิ้นก็จะมีแต่บาลี ปี้น้องศรัทธาเฮาก็บางครั้งก็ โอ้ บ่ค่อยเต๋มใจ๋ แต่จาใดก็ต๋ามญาติโยม นั่นคือพรหรือปอนอันประเสริฐของพุทธเจ้า แม้แต่ตางเหนือเฮาก็เหมือนกั๋น จะปั่นยาวจาใดก็จ้าง กี่กิโลก็ต๋าม สุดท้ายมันก็ต้องมาลงตี้สัพพีติโย จะพร่ำพรรณนาโวหารจาใด สุดท้ายก็มาลงสัพพีนั่นละ เพราะฉะนั้นเมื่อตุ๊เจ้าพระเณรเปิ้นกรวดน้ำ เปิ้นหื้อปอน เฮาผู้ไปถวาย ก็จะต้องฮู้ขั้นตอนพิธีก๋านกรวดน้ำหื้อมันถูกต้องต๋ามประเพณีปฏิบัติ นั่นก็คือ เมื่อตุ๊เจ้าเปิ้นเริ่มตั้ง ยะถาวาริวหาปูราปริ เฮาก็เริ่มกรวดน้ำหรือหยาดน้ำลงไป พอเปิ้นติละโสยะถา กรวดน้ำลงไปหื้อมันหมด พอตุ๊เจ้าเปิ้นสัพพีติโย เฮาก็ตั้งจิตหื้อเป๋นสมาธิ ฮับปอนอันประเสริฐนั้น เปิ้นบอกว่า ยะถา สำหรับผี สัพพี สำหรับคน บางท่านบางคนก็เปิ้นตั้งยะถานั่งประนมมือหนิมผิว พอสัพพีติโยหยาดน้ำ อันนี้ก็พยายามถ้าฟังแล้วเน่อ เก็บเอาไปปฏิบัติ เออ ได้ยินครูบาอาจ๋ารย์เปิ้นบอก ได้ยินตุ๊ลุงวังสิงห์คำบอก เวลาเปิ้นตั้งยะถาเฮาก็หยาดไป เวลาตึกสัพพีเฮาก็เริ่มประนมมือไหว้พระนบธรรมไป ญาติโยมตังหลาย ก๋านหยาดน้ำหรือกรวดน้ำนี้ก็เป๋นศาสนพิธีหรือพิธีกรรมตี้สำคัญแถมอันนึ่ง พระเณรก็ดี คฤหัสถ์ญิงจายก็ดี เมื่อทำบุญแล้วก็จะต้องหยาดน้ำกรวดน้ำ ก๋านหยาดน้ำนั้นก็เปื้อต้องก๋านอุทิศส่วนบุญส่วนกุศล ไปหาดวงจิตวิญญาณบรรพชน บรรพบุรุษ ป้อแม่ปี้น้อง ครูบาอาจ๋ารย์ บุคคลอันเป๋นตี้ฮักของเฮาผู้ล่วงลับดับขันธ์ไปแล้ว ดังนั้นจึงเป๋นเรื่องตี้จะต้องเข้าใจ๋ บ่ใจ้สักแต่ว่าทำไปต๋ามธรรมเนียม ต้องตั้งใจ๋ทำด้วยความเคารพ แล้วก็จะต้องทำกั๋นแหมหลายๆ ครั้ง ฉะนั้นจ๋ำเป๋นจะต้องศึกษาหื้อฮู้หื้อเข้าใจ๋อย่างยิ่ง เพราะก๋านทำอะหยังโดยบ่ฮู้ ทำอะหยังโดยบ่เข้าใจ๋ ทำแบบขอไปที ทำแบบส่งๆ ไปต๋ามคนอื่นนั้น อันนี้บ่ใจ้วิสัยของจาวพุทธเฮาโดยแน่แท้ ต้านตังหลาย วันนี้จะได้นำเอามาอู้จ๋าเถิงเรื่องก๋านหยาดน้ำมีกี่ประเภท ก๋านหยาดน้ำนั้น ก๋านกรวดน้ำนั้นมีอยู่สี่ประเภทด้วยกั๋น มีสี่ประเภท ประเภทตี้นึ่ง อุโสทก อุโสทกก็คือก๋านหยาดน้ำหรือกรวดน้ำ เปื้ออุทิศส่วนบุญส่วนกุศล ไปหื้อคนต๋าย ไปหื้อเตวบุตรเตวดา ไปหื้อสรรพสัตว์ตังหลายเป๋นต้น ดังเป๋นตี้เข้าใจ๋กั๋นว่า ก๋านกรวดน้ำ ก๋านหยาดน้ำแบบนี้ จะกระทำก็ต่อเมื่อได้ถวายตานหื้อกับพระเจ้าพระสงฆ์องค์เณร หลังจากตี้ได้ประเคนหรือใส่บาตรญาติปก ต๋อนพระสงฆ์องค์เณรหื้อปอนนั้นน่ะ โดยเฉพาะต๋อนตี้ตุ๊เจ้าเปิ้นขึ้นยะถา เฮาก็เริ่มหยาดน้ำไป แล้วก็พอสัพพีเฮาก็หยุด อย่างตี้ได้บอกไปตะกี้ นี่เปิ้นฮ้องว่าก๋านหยาดน้ำแบบอุโสทก อันตี้สอง ปัตตโนทก ปัตตโนทกก็คือ ก๋านหยาดน้ำ ก๋านกรวดน้ำ เปื้อหื้อได้เกิดผลประโยชน์ส่วนตั๋ว อันได้แก่ก๋านตั้งจิตปณิธานปรารถนา ในขณะตี้หยาดน้ำหรือกรวดน้ำ เปื้อหื้อตั๋วเองประสบความสำเร็จ มีความสุขสวัสดี เจริญก้าวหน้า หื้อปราศจากตุ๊กข์ก๋ายตุ๊กข์ใจ๋ ป๊นจากภัยไก๋จากเวร แคล้วคลาดจากโรคาพยาธิ ประสงค์สัพพมงคลใด ก็ขอหื้อสมความประสงค์ทุกประก๋าน วิธีนี้จะกระทำเปื้อตั๋วเอง ทำหื้อเกิดความเจริญรุ่งเรือง จะหยาดเวลาทำบุญหรือสวดมนต์จบสิ้นแล้ว อันนี้หยาดลงดิน เพราะว่าปัตตโนทก อันตี้สาม ทักขิโณทก ทักขิโณทกก็คือก๋านกรวดน้ำแตนก๋านหื้อวัตถุไทยตาน ตี้เฮาได้ตานของใหญ่ของหลวง มันยกมันย้ายบ่ได้ เป๋นอาคาร เป๋นโบสถ์ เป๋นวิหาร หรือหื้อสัตว์หื้อสิ่งเป๋นตาน หมู่เนี่ยตี้มันหนัก เพราะเฮาจะยกมาประเคนพระสงฆ์องค์ข้าเจ้า มันก็มีขนาดตี้มันใหญ่หนัก เคลื่อนไหวเคลื่อนตี้บ่ได้ เมื่อผู้ฮับอนุโมทนาแล้ว เปิ้นก็ประกอบพิธีกรวดน้ำ ตางล้านนาเฮานี้จะมีก๋านตกแต่งพานดอกไม้หรือขันดอกไม้ ประเคนตี้เฮาได้ยินเปิ้นว่าขันนำตาน เนี่ย ขันนำตาน ก็คือเอาขันดอกไปตั้งจิตตั้งใจ๋ประเคนแตนวัตถุสิ่งของ มันหนัก จะไปยกบ้านเป๋นหลังมาตานเน่อก็บ่ได้ จะไปเอารถยนต์มาตาน ยกรถยนต์มาประเคนก็บ่ได้ ต้องใจ๊ขันนำตาน แล้วก็หยาดน้ำหมายตานไป อันนี้เปิ้นฮ้องว่าทักขิโณทก อันตี้สี่ สักโขทก สักโขทกก็คือก๋านหยาดน้ำ โดยเอาน้ำเป๋นพยาน ด้วยวิธีหลั่งลงแผ่นดิน ด้วยความเจื้อว่าเทพหรือพระแม่ธรณีจะฮับเป๋นสักขีพยาน ดุจดังองค์มหาบุรุษสิทธัตถะกุมาร ตี้พระองค์ได้บำเพ็ญบารมีธรรม ตี้พญาวสวดีจะมาแย่งมาชิงแต้นบัลลังก์แต้นแก้วน่ะ ตี้เฮาได้ยินเปิ้นสวดเบิกสวดหยังตี้เปิ้นเตสน์ธรรมปฐมสมโพธิหมู่เนี่ย พระมหาบุรุษได้นึกเถิงบารมีธรรมตี้พระองค์ได้ทรงบำเพ็ญบารมีตานเป๋นต้น ณ บัดเดี๋ยวนั้นก็มีพระแม่ธรณีก็ผุดขึ้นมาบีบบิดมวยผม หื้อเป๋นแม่น้ำใหญ่ท่วมทับ หื้อพญามารตังหลาย และหมู่เสนามารก็ป้ายแป๊ก๊านไปในตี้สุด ตี้พระแม่ธรณีบีบน้ำออกมาจากมวยผมนั้นก็คือ น้ำตี้พระมหาบุรุษได้กรวดได้หยาดในขณะตี้หลังจากบำเพ็ญตานะบารมี ได้หลั่งน้ำได้หยาดน้ำไว้บนผืนแผ่นดินนั่นเอง ก๋านกรวดน้ำนั้นเป๋นประเพณีตี้ปฏิบัติสืบทอดกั๋นมาเมินนาน จะเป๋นพิธีไหน ก็มีหลากหลายพิธีต๋ามภูมิปัญญาของแต่ละชุมชน แต่ละท้องถิ่น ซึ่งก็บ่มีก๋านผิดอะหยังเน่อ เพราะเป้าหมายไปสู่ตี้เดียวกั๋น ก็จะสำริดสำเร็จผลสมประสงค์แก่ผู้ปฏิบัติทุกประก๋าน ญาติโยมปะหละตังหลาย ปฏิบัติไปเต๊อะ อย่างตุ๊ลุงบอกนั่นน่ะ เฮาปฏิบัติไปด้วยจิตใจ๋อันบริสุทธิ์ผุดผ่อง บ่ต้องกั๋ว มันบ่มีตี้ว่าจะหื้อมันถูกต้องเป๊ะก็บ่ใจ้ ผิดหมดก็บ่ใจ้นะ อู้ง่ายๆ ก็คือมันบ่มีผิดบ่มีถูก ถ้าเฮาตั้งจิตตั้งใจ๋ แต่ว่าภาชนะอะหยังต่างๆ นั้นบ่ได้ เวลาเฮาหยาดน้ำ เมื่อก่อนสุมาเต๊อะ แต่ละวัดเปิ้นจะมีกระโถนเนี่ย ห้าม อันนั้นหมายความว่ากระโถนเปิ้นถือว่าเป๋นของต่ำ หรือของอันใดตี้เฮาใจ๊ของต่ำๆ บ่ควรตี้จะเอามารองน้ำหยาด แม้กระทั่งบ่าเดี่ยวมันมี เปิ้นฮ้องอะหยัง วัตถุต่างๆ มันตันสมัยเน่อ อี่ป้ออี่แม่ ป้ออุ๊ยแม่หม่อนเฮา อันปางหรือขวด ปางนี่เป๋นกำบ่าเก่านะ ตี้ว่าเก็บน้ำ เก็บบ่าหยังก็ เก็บแมงมันใส่ปางอะ ปางนี่เป๋นขวด กำบ่าเก่า บ่ใจ้ตุ๊ลุงเฒ่านะ แต่ได้ยิน เกยได้ยินได้ใจ๊อยู่ ปาง จะไปเอาขวดเอาหยังตี้มันบ่งาม ตึงเตื้อก็ดำขึ้นลึ ไอ้คอขวดมีก้าขี้ไคคู่ อันนั้นเอาขว้างเหียเน่อ เปลี่ยนใหม่ ซื้อเอาก็ได้บ่าเดี่ยว งามอะ มันมีขาย เอาไว้ใจ๊ส่วนตั๋ว ไปหั้นไปนี่ จะเอาแบบจะใดก็มี เป๋นตองเหลืองก็มี เป๋นธรรมดา เป๋นพลาสติกก็มี จะเอาแบบใด อันบาง ส่วนมากบ้านเฮานี่ ขวดน้ำ ขวดเครื่องดื่มหมู่นี่ เอาไว้ใส่น้ำหยาด ถามว่าได้ก่อ มันก็ได้ มันก็บ่ผิดหยังอะ แต่ว่ามันบ่งาม บ่ได้ ถ้าเป๋นไปได้ก็ซื้อไว้เหียสักชุด ไปผ่อตั๋วอย่างตี้วัดหั้นบ่ตึงมี เอามาไว้กับตั๋วเฮานะ เวลาไปวัดเฮาก็เอาไปตวย เอาน้ำเป๋นขวดไปตวย แล้วค่อยไปเติมเอาตี้วัดปู้น ถ้าเอาใส่ลูกบ้านไปเหมียนเน่อ คว่ำใส่ซ้าว เอาใส่ขวด เอาใส่ตี้กรวดน้ำ เอาไปแล้วไปวัด เฮาค่อยไปเถิงวัด ค่อยเติมเอาน้ำไปเหียขวด ขวดน้อยๆ เอาไว้แป๋งน้ำหยาด เติม เวลาเปิ้นนี่เฮาหยาด หยาดเสร็จแล้วเฮาก็ตี้ตวงนั่นน่ะ เอาไปหยาดลงต้นไม้ต้นตอกในแผ่นดิน อันนี้ก็เป๋นวิธีปฏิบัติตี้ถูกต้อง ตี้บ้านเฮาเมืองเฮาประพฤติปฏิบัติกั๋นมา สิ่งเล็กๆ น้อยๆ เหล่านี้ อี่ป้ออี่แม่เหย บ่ควรตี้จะมองข้าม จริงอยู่ เฮาอาจจะยึดว่า เจ้นป้อเจ้นแม่ ป้ออุ๊ยหม่อนปฏิบัติเช่นนี้ แต่เฮาก็ต้องย้อนนึกเถิงว่า แต่ละสมัยมันก็แตกต่างกั๋นไป ยิ่งโดยเฉพาะวัสดุสิ่งของ เมื่อก่อนนั้นมันบ่มี เซเว่นก็บ่มี ร้านขายของชำต่างๆ ตี้เปิ้นจะมาขายประดิษฐ์ประดอยสวยสดงดงามก็บ่มี เพราะนั้นเปิ้นเถิงเอาขวด เอาขวดน้อยขวดหยังตี้ปอจะหาได้ อันนั้นน่ะเอามาใส่ แต่ปัจจุบันเวลานี้มันมีปะเลอะเนาะ หื้อลูกหลานเข้าไปผ่อต๋ามเฟซ ต๋ามอะหยังก็ เข้าในเฟซในหยังมีปะเลอะ ส่งเถิงบ้าน ราคาก็บ่แปง เก็บเอาไว้ใจ๊ อันนี้สำหรับคนตี้ฮักสวยฮักงาม ดูแล้วมันงามมันเหมาะเนาะ แต่จะใจ๊ขวดได้ก่อตุ๊ลุง ได้ ก็บ่ผิดหยังอะ ขวดเครื่องดื่มต่างๆ ตี้เปิ้นกิ๋น หรือบางท่านขวดน้ำขวด ตี้เปิ้นออกแบบงามๆ เนี่ย คนเฒ่าเปิ้นจะขอหรอก อันขอเนาะ จะเอาไปเป๋นขวดน้ำหยาดเนี่ย ได้ก่อ ได้หมด บ่ผิดบ่หยังเนาะ บ่ใจ้ว่าตุ๊ลุงเขเปลี่ยนนี่นะ บ่ได้เขเปลี่ยน แต่ว่าถ้าเป๋นไปได้ก็ซื้อเอาตี้มันงามมันดี มันตึงมีขายต๋ามห้างสังฆภัณฑ์ก็มี เอามาไว้เหียสักชุดสองชุด มันเป๋นพลาสติก ราคามันก็มอก มอกปอ บ่แปง เพราะว่าของกิ๋นของตานของเฮา หยาดน้ำหมายตาน อย่างตี้บอกไปตะกี้เนาะ หยาดน้ำเป๋นประเภทประเภท ตั้งแต่อุโสธก ตั้งแต่ปัตตโนทก ทักขิโณทก สักโขทก แต่รวมๆ แล้วมันก็คือจุดประสงค์อันเดียวกั๋นนั้นน่ะ แผ่เมตต๋าหื้อสรรพสัตว์ตังหลาย แผ่เมตต๋าหื้อตั๋วเก่า แผ่เมตต๋าหื้อป้อหื้อแม่ ดวงจิตวิญญาณบรรพชนของเฮา มาอยู่ตี้กั๋น กั๋น ง่ายๆ ย่อๆ ย่นๆ ก็คืออยู่ตี้พญาจิตรราช ก็คือจิตเจตนาจิตใจ๋เฮานั้นนะ ด้วยอันบริสุทธิ์ผุดผ่อง ของนี้ข้าพเจ้าหิหามาด้วยน้ำพักน้ำแรง ด้วยหยาดเหงื่อแรงงานแรงก๋าย บ่ได้ไปลัก บ่ได้ไปเอาของใผมา ขอหมายตาน หยังก็ว่าไป ตั้งจิตอธิษฐานเอา หมู่เนี้ยมันก็จะได้เป๋นภาระบุญกุศล กับตนกับตั๋วของเฮาตวย ทำอะหยังก็ต๋าม ถ้าใจ๋เฮาบริสุทธิ์ผุดผ่อง จิตใจ๋เบิกบานแจ่มใส บุญกุศลมันจะเกิดขึ้น ตรงกั๋นข้าม ถ้าทำอะหยังก็ต๋าม จิตใจ๋เฮาบ่ไป จิตใจ๋บ่บริสุทธิ์ หรือว่าทำสักแต่ว่าทำ ทำหื้อมันป้นๆ ไปนะ อันนี้ลำบากเนาะ แถมอันนึ่งญาติโยมตังหลาย แหมบ่เมินก็จะเป๋นเดือน 12 ก็จะมาแล้วเนาะ วันพูกก็จะเป๋นวันพระวันศีลเดือนเป็ง เดือนเป็ง จากนั้นเดือนเฮาก็จะได้ เปิ้นฮ้องหยัง เทศกาลเปตพลี เดือนนึ่ง ในโอกาสเดือน 12 ก็ใก้จะมาละ วันนี้มีหลายคนก็เริ่มมาทำบุญสุนตาน แล้วก็มีท่านนึ่งนั่งอู้กั๋นกับเมินนักแกว่า อี่ป้อไปเข้าฝัน อี่แม่ไปเข้าฝัน อาตมาก็บอกว่า เออ ย้อนถามไป เกยทำบุญหื้อเปิ้นก่อ บ่ได้ทำ มันเมินจะทำ เพราะอะหยัง ส่วนมากเฮาจะได้ยิน บ่ว่าง บ่มีเวลา เนี่ย อันเนี้ย ไอ้สองกำเนี่ยได้ยินเสมออะ ไม่ว่าง ไม่มีเวลา จ๋นกว่าป้อ จ๋นกว่าแม่มาเข้าฝัน มาขอกิ๋นน่ะ เถิงจะได้ตาน อันเนี้ยฝากไว้ บ่ต้องรอหื้อได้ฝันเน่อ ตี้ป้อตี้แม่มี ทำบุญสุนตานไป หยาดน้ำเปิ้นบิณฑบาตกา ใส่ไป เปิ้น หรือว่ากึ๊ดใจ๋จะตานขันข้าวขันน้ำตานเต๊อะ วัดไหนก็ได้ ทำบุญสุนตานไป น้อมจิตน้อมใจ๋อุทิศกุศลหื้อเปิ้น บุญก็จะได้เถิง อันเนี้ยหลายคนตี้เปิ้นมาเข้าฝัน เพราะเฮาบ่ได้ทำกิ๋นทำตานหื้อเปิ้น อย่างเดือน 12 ตี้จะมาเถิงเนี่ย เดือน 12 ออกมา ออกค่ำจ๋นเถิงเดือน 12 ดับ พร่ำว่าได้เวลา 1 เดือน อันนี้เป๋นเทศกาลบุพเปตพลี ทำบุญอุทิศหื้อกับบรรพชน บรรพบุรุษ ป้อแม่ปี้น้องผู้ล่วงลับไปเน่อ ก็ลวดประชาสัมพันธ์เจิญจวนทุกท่าน เถิงแม้จะเป๋นโควิด โคแวด โคหยังก็จ้างมันเต๊อะ จะไปเอาเหล่านี้มาเป๋นปัญหา ไปทำบุญสุนตาน นึกเถิงป้อ นึกเถิงแม่ของเฮา วันนี้ก็เจิญจวนทุกท่านตวย มีอันใดก็ตานไป ตี้สำคัญอย่างตี้ได้บอก โดยจิตเจตนาของเฮาน่ะ จะไปรอเมื่อใดก็บ่มีเวลา ทุกคน ตุ๊ลุงเกยบอกอยู่เสมอ ครูบาอาจ๋ารย์เกยอู้อยู่ตลอดว่า บ่ว่าจะอยู่เป๋นใผ ทุกคนมีเวลา 24 ชั่วโมงเหมือนกั๋นหมด บ่มีใผได้นักกว่าใผ บ่มีใผได้น้อยกว่าใผ ตุ๊เจ้าก็ได้ 24 ญาติโยมก็ได้ 24 แต่เฮาจะบริหารเวลาจาใด จะไปเมากับก๋านกับงานนักล้ำไปเน่อ พักผ่อน แบ่งเวลากั๋นเหียพ่อง บางข้อก็ทำโอ ทำที ทำหยังบ่ฮู้ แล้วบ่ได้พักบ่ได้ผ่อน เวลาเฮาได้เต้าเดียวกั๋นหมด บริหารเวลาหื้อมันถูก ตุ๊เจ้า อย่างตะวาวันซืนเนี่ย เออ ตุ๊ลุงในวัง เปิ้นจะมีก๋านมีงาน แถมเวลาเปิ้น เปิ้นก็บ่แถมเน่อ หื้อได้เตี้ยวกั๋นหมดอะ 24 เฮาก็บริหารเวลากั๋นไป กิจก๋านงานต่างๆ หื้อมันเรียบร้อย ถ้าเฮาอ้างก็ว่าบ่มีเวลา บ่มีเวลาจะไปกิ๋นไปตานหาป้อหาแม่เนี่ย ก็บ่มีเวลาเนี่ย โอ้ บ่ได้กิ๋นนะ อี่ป้อก็จะถ้าหา อี่แม่ก็จะก้องหา แบ่งเวลาเมื่อเจ๊าลุกมาทำกิจวัตรส่วนตั๋ว เสร็จเรียบร้อยแล้ว แป๋งจิตแป๋งใจ๋หื้อใสสะอาด ไหว้พระนบธรรมเหีย สัก 3 นาที 4 นาทีก็ได้ เวลาเสียกับไปหมู่นี้บ่เป๋นหยังอะ เป๋นมะละ เป๋นมหากุศล จากนั้นก็ทำก๋านทำงานกั๋นไป ต๋อนตี้จะเข้านอน ก็ถ้าเป๋นไปได้ ไหว้พระนบธรรมกราบตี้หมอนหั้นนะ นึกเถิงคุณป้อคุณแม่ คุณครูบาอาจ๋ารย์ไป สวดมนต์ไป ไหว้พระ บ่ได้นัก บ่ได้หนา ก็อะระหังสัมมา ก็ประเสริฐละ อย่างตี้ได้บอกไป บางคน โอ้ มาบวชจุ่ง บวชหน้าไฟ อายุปอ 20 ป๋าย 30 หื้อไหว้พระอะระหังสัมมาเนี่ย ว่าบ่ได้ บางครั้งก็สลดใจ๋นะ เฮาเป๋นชาวพุทธ จะไปรอเน่อ อันเนี้ย หมั่นทำบุญสุนตาน หยาดน้ำหมายตานไป เปิ้นว่าทำบุญไปเต๊อะ มันบ่สูญหาย จักสุขสบายต่อเต้ากุมเฒ่า บุญกุศล อันนี้เวลาเป๋นหยัง หน้าบุญนัก กูบ่เป๋นหยังนัก เนี่ย ก็เพราะบุญมันหนุนนำไง ถ้าลองบ่ทำบุญก็ต๋ายแล้วกู ทำไปเต๊อะเน่อ ญาติโยมตังหลาย วันนี้ได้นำเอาเรื่องราวของก๋านหยาดน้ำ ก๋านกรวดน้ำ หื้อมันถูกต้องต๋ามหลักวิธี แล้วก็ได้บำเพ็ญบุญกุศลต๋ามหลักตางพระพุทธศาสนา เปิ้นฮ้องว่าพิธีกรรม ศาสนพิธีต่างๆ หื้อมันถูกมันต้องไป ก็ฝากไว้เป๋นข้อคิด สิ่งน่าฮู้กับญาติโยมตังหลายเน่อ เฮาจะได้ฮู้ได้ทราบก๋านหยาดน้ำหมายตานต่างๆ ตวย ในปี๋นี้ก็เจิญจวนสาธุชนญาติโยมเน่อ อย่างตี้ตุ๊ลุงได้บอกไป จะเข้าสู่ในช่วงของเดือน 12 เป็ง หรือว่าประเพณีเทศกาลเดือน 12 อย่างตี้บอกไปตะเกียะ เปิ้นจะมีก๋านทำบุญสุนตาน วันเดือน 12 เป็ง ก็จะเตสน์น้ำเตสน์ธรรม ใผผู้ใดตี้จะมีกุศลและเจตนาศรัทธาใค่ตานน้ำตานธรรมเนาะ จะตานน้ำตานธรรมหื้อใผ ก็ตุ๊ลุงจะเตสน์ในวันเดือน 12 เป็ง นึ่งผูกนึ่งกั๋น สามารถเป๋นเจ้าภาพเจ้าศรัทธาร่วมกั๋นได้เนาะ อุทิศบุญกุศลหื้อใผ ตั้งจิตตั้งใจ๋อย่างบอกไปตะเกียะ ส่งปัจจัย ส่งจิตส่งใจ๋ ก็จะได้จดเอาลายหมายเอาจื้อ อนุโมทนาตั้งแต่วันนี้เป๋นต้นไป จ๋นเถิงเดือน 12 เป็ง จะได้เตสน์เตสนาธรรม ในวันประเพณีเดือน 12 หื้อกับญาติโยมผู้เป๋นเจ้าภาพเจ้าศรัทธา จะได้เอารายจื้อรายนามมาอ่านมาประกาศ ใผตานหื้อใผพ่อง ใผตานหื้อใผอย่างใด จะได้จดเอาลายหมายเอาจื้อ ก่อนตี้จะเตสน์ธรรม ได้บอกได้กล่าวหื้อดวงจิตวิญญาณ บรรพชนบรรพบุรุษ มาโมทนาสาธุ อุ๊ยนั่นตานธรรมหื้อเน่อ แม่นี่ตานธรรมหื้ออุ๊ยนั่นเน่อ ก็แจ้งความประสงค์เข้ามาได้เน่อ จะได้อนุโมทนาประชาสัมพันธ์ตวย เวลาตาง 104 ตางเวลาตาง 96 เฮาก็เหลือแหมน้อยเนาะ ก็จะได้ตั๊กตายอู้จ๋ากั๋นก่อน ส่วนตาง 104 กับตางห้วยตองสัก ยังต่อเวลาในช่วงหลังได้อยู่เนาะ วันนี้ก็ขอบคุณแถมครั้งนึ่งเน่อ กับกุศลจิตเจตนาบริสุทธิ์ของญาติโยมตี้ได้โมทนาสาธุ อธิษฐานจิต อวยปอนวันเกิดหื้อตุ๊ลุงก็ดี ได้มอบถวายปัจจัยมาทำบุญตี้วัดวังสิงห์คำก็ดีเน่อ ก็ขอขอบคุณอนุโมทนาบุญตวย แล้วก็วันพูกตางคลื่น 96 เฮาก็จะมีก๋านเตสน์ เปิ้นฮ้องว่ารายการธรรมะวันพระ ตี้ห้องส่งสถานีวัดยางกวง วันพูกนี้ลืมไปแล้วเน่อ ต้าน ผอ. ถ้าฟังอยู่เมตต๋าส่งมาตางไลน์หื้อกำ วันพูกมีใผองค์เตสน์ ก็เริ่มเวลาตั้งแต่ 7 โมงเกิ่ง นี่กะ 7 โมงเกิ่ง เถิง 3 ทุ่ม เป๋นรายก๋านเตสน์ แล้วก็ของตุ๊ลุงก็จัดตาง 104 เน่อ ตั้งแต่เวลาบ่ายโมงเถิง 3 โมง 2 ชั่วโมง นำปาไหว้พระสวดมนต์แล้วฟังเตสน์ แล้วก็จะได้นำสวดกรรมฐาน นั่งสมาธิภาวนาตวย ใค่อู้ใค่จ๋าตวยตุ๊ลุง ในช่วงนี้ เวลานี้ตางคลื่น 96 ใค่ฟังอยู่ตาง 104 ตางวัดห้วยตองสัก โทรเข้ามาร่วมรายก๋านได้เน่อ 081 783 6540 มีกั๋นก่อ ถ้ามีก็โทรเข้ามาร่วมรายก๋านได้ ตะวานี้ อ้าว เจริญปอน ไหว้สาเจริญปอนจากไหน บ้านหยังก่อ สาธุ อนุโมทนาเน่อ สาธุ สาธุเน่อ ดีละ โมทนา อนุโมทนา สาธุเน่อ สาธุ สาธุ เจริญปอน โอ้ ใจ๋นี่จะติดกับรายก๋านแน่เนาะ มันจั่งอินดูศรัทธาถ้าฟัง อินดูศรัทธา บัดจัด เอ้ย อันแรกบ่หลับบ่ฝัน มาบุญท่ายุ่นๆ เนาะ แม่ว่าขอบุญส่วนบุญส่วนกุศล หื้อไปละ ตานหื้อไปหมดละ ตานหื้อมันไปแล้วเนาะ โอ้ ดีๆ มีสุขแล้ว อันนี้โล่งใจ๋ ถ้าหื้อเวลานักเนาะ ถ้าหื้อเวลานักนี่ ทาสีเรียบร้อยแล้วเนาะ ก็นั่นน่ะ ก็ไมค์อะ ไมค์น่ากะ ไมค์จะเลื่อนไปเป๋นวันตี้ 1 บ่กะ นั่นน่ะ จับพอดีอะ นึกว่าเลื่อน เลื่อน เวลามันตก มันเลื่อนมาได้ เป๋นหยัง เดี๋ยวมันตึงเนะแล้ว วันจันทร์วันพูกเริ่มละ วันพูกเขาเริ่มเข้างาน วันจันทร์เริ่มแล้วเนาะ พูกทีเริ่มตี้ค้างไว้ สาธุ อนุโมทนา ป้อเลี้ยงนักๆ เน่อ ไหว้สาครับ ลืมหยังก็ลืมได้ จะไปลืมบ่ายโมงวันพูกเนาะ เออ พูกบ่ายโมง ตาง 104 อันนี้ของตาง 96 เปิ้นก็มีเมื่อคืน ตั๋วลายครับ สาธุ ครับ สาธุ ไหว้สา อนุโมทนา ครับ ขอบคุณโยมป้อเลี้ยงธนวัฒน์ ตะวานี้อิ่มบุญตวยกั๋น อ้าว เจริญปอน เออ เจริญปอน ตะวาบ่ได้มานะเจ้า แต่ว่าวันเนี้ยขออวยพรหื้อตุ๊ลุงอายุสัก 120 ก็ปอละเน่อ สาธุ อนุโมทนา เจ้า สาธุเจ้า เออ อ้าว เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง ฟังอยู่เน่อ ปอน เออ ก็อันฟังอยู่ ฟังตุ๊ลุง บอกหยังกู้สิ่งกู้อย่าง เปิ้งตุ๊ลุงว่า แต่ตี้เขาไปอันวัดไปวา เขาเอาของตี้บ่ดีบ่งามไปเนาะ เออ นั่นอันไหนว่า เออ เปิ้งเปิ้นบอกว่าอย่างอี้ ของหยังไปวัดไปวา ก็เอาตี้ขาวๆ ตี้งามๆ สะอาดกั๋นเนาะ เออ เออ ดีละ เจ้าจะอย่างอั้นน่ะนะ ดีละ อันตุ๊ลุง เจ้าจะอย่างอั้นน่ะ ฟังแล้วก็เอาไป ฟังแล้วก็เอาไปปฏิบัติเน่อ เจ้า กำเดียวนี่เจ้าไปวัดไปวา มันจะได้ตุ๊ลุง เจ้าเป๋นแข้งขาบ่ดีแล้ว เออ เออ นั่งรถเก๋ง บ่ได้ไปก็อยู่บ้านอธิษฐานเอาเน่อ ก็นั่นน่ะ อย่างอั้นน่ะ เออ เออ แต่อันเนี้ย เดี๋ยวนี้เปิ้นพาถามนี่ เปิ้นฟังแล้วเปิ้นจ่างถาม โอ้ บ่ตอบปัญหา บ่ต้องถาม บ่ต้องถามมา ปัญหาไม่ตอบ ปัญหาบ่ตอบ ตอบปัญหาแล้วยาว เวลามันยาว ถามหลังไมค์เอาเน่อ กั๋วมันบ่ถูก ก็น่าจะบอกหื้อเปิ้นเนาะ เออ อันถ้าตอบนี่มันยาว จะได้คนเดียวเต้านั้นเนาะ เออ สาธุ อนุโมทนา ถ้าถามปัญหานี่บ่ตอบเตื้อ ตอบไปถูกต้องแต่ไม่ถูกใจ ถูกใจแต่ไม่ถูกต้อง ถ้าใครจะถามปัญหาหลังไมค์นะ ตุ๊ลุงบ่ใค่ บ่กล้าตอบหน้าไมค์ อ้าว เจริญปอน ฮัลโหล โอ้ หลุดไปละ เข้ามาใหม่เน่อ สายหลุดไปแล้ว ขอบคุณเน่อกับโยมแม่กัลยา อินทจักร โยมสุภัตรา วงศาสุราฤทธิ์ พร้อมครอบครัว คุณโยมป้อสุรชัย แม่บัวเงา วงศาสุรารัตน์ แม่อำไพ อินทจักร บ้านสันต้นเปาเน่อ ตะกี้มามุทิตาสักการะ ขอบคุณกับโยมป้อถาวร แม่ลั่นพิริยะ แม่ศรีนวล ธรรมจักร แม่ผ่องศรี ชัยบุตร แม่ลี พาหา อันนี้จากปุ้น บ้านนาแก่นตะวันออก ตำบลนาแซง อำเภอเกาะคา จังหวัดลำปาง มาร่วมมุทิตาตะกี้ อ้าว เจริญปอน โอ้ อะหยังหวั่นเบ้อหวั่นเบิ้งหมด เดี๋ยวก่อน อ้าว เจริญปอน เจ้า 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 เจ้าบ้านแคว เจ้า เจ้าโอนสตางค์เข้าตะวาแล้วเน่อ เจ้า สาธุ สาธุ เจ้า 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 เด็กหญิงหยังก่อ จื้อนภารัตน์ ปันธนา นภารัตน์ ปันธนา เจ้า แล้วเดือน 12 ป้าเจ้าจะโอนไปแหมกำ เออ เดี๋ยวค่อยบอก อันนี้โอนนะ ทำบุญวันเกิด ตี้เดือน 12 เดี๋ยวค่อยโทรมาแจ้งแหมกำเน่อ เจ้า อันนี้ตี้โอนตะวาแล้วเจ้า เจ้าบ่มีไลน์หั้น เจ้าเลยเอาสลิป นภารัตน์ ปันหยังก่อ ปันธนา ปันธนา บ้านแควเนี่ย บ้านเจ้า บ้านแควเจ้า เออ สาธุเน่อ บุญฮักษา เจ้า นมัสการเจ้า อ้าว เจริญปอน สายต่อไป เจ้า ไหว้สาเจ้า อ้าว เจริญปอน เฮ้อ ปากฝังแป้นหินเพชรเดชเจ้า นะ วันตี้ 28 อัน ไอ้เดชนั้นเปิ้นจะไปหาตี้ลูกเปิ้นหางดง แม่จะฝากภาพไปหื้อเน่อ เออ เออ ได้ ได้ เออ วันตี้ 28 นะ เออ ได้เลย สาธุเน่อแม่เน่อ เจ้า บุญฮักษา เออ เออ แม่นวล ยอดคำปัน เออ จะฝากผักมาหื้ออีกเต๊อะเนาะ นึกว่าฝากจิลาบมาหื้ออีก จิลาบมันมีใผลาบ แม่อยู่คนเดียว สาธุ สาธุ อู้เล่นบ่ดาย เออ สาธุเน่อ บุญฮักษา เจริญปอน ฮัลโหล เออ จัดรายการวิทยุอยู่เน่อ จดรายการวิทยุออกอากาศอยู่เน่อ เจริญปอน เอาละกันครับ ครับ อาจารย์ อ้าว เจริญปอน ครับ ฮะ พุทธยานครับ เออ ว่า โต๊ะ สมุทรสงครามครับ สมุทรสงคราม มาอยู่ปางโม่นี่ 19 ปี๋แล้ว เออ สาธุ กราบขอบพระคุณนะ สาธุ อนุโมทนา อย่าง น้ำสี่อย่างนี่จ๋ำไม่ได้แล้ว เดี๋ยวคุยหลัง เออ สาธุ สาธุ ตุ๊เจ้าเปิ้นโทรจากวัดปางโม่งเจียงดาว เจริญปอน ครับ ถามไป ช่วยผมหยาดน้ำสักวันนะฮะ เออ บ่ตอบ บ่ถามเจ้าเนาะ ปัญหานี้บ่ตอบเจ้าเนาะ ป้อเนาะ มันยาว หลังไมค์เนาะ เออ มันบ่ยาวครับ เออ มีก็ได้ บ่ยะ บ่ยะก็ได้ ยะถาก็ได้ ยะพาก็ได้ ยะคำก็ได้เนาะ หยาดไปเต๊อะ ไม่มีผิด ไม่มีถูก ไม่มีอะไร ตุ๊ลุงบอกแต่เจ๊ย เออ ขึ้นต้วยอีตัง ไม่มียะถาเลย เออ บ่เป๋นหยัง ว่าจะใดก็หยาดไปเต๊อะ มันยะ ยะถา ยะคำ ยะมา หยาดไปเต๊อะ อุ๊ยเหย ป้อเหย โอ้ย เออ อันเดี๋ยวอู้กั๋นหลังไมค์ เดี๋ยวป้ออู้หลังไมค์ ป้ออู้หลังไมค์เนาะ อู้ตางนี้มันยาว บวชก็บวชเหมือนกั๋นนะ แต่มันบวชต่างบวช เดี๋ยวมีปัญหา อู้กั๋นหลังไมค์ อันเปิ้นบ่ขึ้นยะถา อี่ป้อว่าบ่ถูกว่ะ มันก็อู้ยากนะ เนี่ย ตุ๊ลุงบ่ใค่ตอบปัญหาหื้อ ตอบไป เดี๋ยวมันไม่ถูกใจ๋ อี่ป้อว่าอี่ป้อก็บวชมาละ หยังบ่ขึ้นยะถา อิชิตัง ต้องไปศึกษา เพราะว่ามันมีหลายระบบเนาะ เดี๋ยวถ้าปัญหาถามหลังไมค์เอา บ่ใค่ตอบหน้าไมค์ เออ มันตอบไปถูกต้องแต่ไม่ถูกใจ๋ ถูกใจ๋แต่ไม่ถูกต้อง ใครมีปัญหาถามหน้าหลังไมค์ เอา สายต่อไปเข้ามา ปัญหาจะไปถามมาเต๊อะเนาะ ยังไม่รับตอบ ถ้าจะถามปัญหา โทรไปหลังไมค์ หน้าไมค์นี่บ่ตอบ มันยาว มันฟังกั๋นนักเนาะ บางเตื้องก็ถูกใจ๋คนนึ่ง บ่ถูกใจ๋คนนึ่ง ก็มาอย่างอันนี้นะ ก็ป้อ แต่ก็ป้อถามตะกี้ ปกรณ์ตุ๊เจ้าขึ้น ยะถา วาริวหา โอ๊ย อยู่ก่อน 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 อี่ฉันบ่ใจ้ยะถา เนี่ย จื้ออี่ฉันเป๋นจื้อยะมา เนี่ย ตุ๊ลุงต้องเปลี่ยนเป๋นยะมาวาริวหา เนี่ยนะ อี่ป้อไทยได้เปลี่ยนอย่างนะ อู้แต่พ่อง เล่นพ่อง อย่างเนาะ นี่คือตุ๊ลุงในวัง อู้ไป แซวไป เล่นไป เอา เจริญปอนแม่เลี้ยง เออ เออ เอา ว่าเร็ว ดีขนาด เออ เด้อ ก็เดี๋ยวว่าจะลืมอันเนี่ย ก็ศรัทธาญาติโยมตี้ว่าจะล้างสักสามรู้ ได้ยินเสียงแล้วดีอกดีใจ๋แล้ว พรุ่งนี้จะไปลืมบ่ายโมงนะเจ้า ขอเป๋นก๋ำลังใจ๋หื้อ กึ๊ดสิ่งใดขอจงมาปรารถนาทุกอย่างนะ อยู่ตวยศรัทธาญาติโยมล้านปี๋เด้อ เออ สาธุ เจ้า เจ้า โทรเป๋นก๋ำลังใจ๋ยามแลง สาธุ ตุ๊ลุงเสียงทอง รูปหล่อเสียงดี เออ สาธุ เจ้า อนุโมทนา เจ้า สาธุ สาธุ แม่เลี้ยงทัดพิชา เฮ้ย อยู่ล้านปี๋ก็ปะโถ ขอมาได้ 100ก็ปอแล้วแม่เลี้ยงเฮ้ย ปะโถ โถ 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 ล้านปี๋นี่ให้หลอดอย่างนั้น แมงตับคำนี่ เอา เข้ามาเน้อ ใผจะอู้จะจ๋าตวย เหลือเวลาแถม บ่ฮู้ว่าตาง 96 เปิ้นยังเปิดฮับอยู่ก่อ เพราะปกติต๋ามตี้ตกลงกั๋น 5 โมง 40 ถ้าตาง 96 เปิ้นตัดก็ไปหมุนไป 104 หรือจะทำวัตรสวดมนต์ตวยพระเดชพระคุณก็สุดแล้วแต่เน้อ รายก๋านตุ๊ลุงยามค่ำยามแลงจะเป๋นนานาสาระ อู้กั๋นไป บางครั้งอาจจะบ่ถูกใจ๋คนพ่อง ก็ก๋านดำเนินรายก๋านนี่จะหื้อมันถูกเหมือนกั๋นเป๊ะหมด มันก็เป๋นไปบ่ได้เน้อ เออ ก็ฟังกั๋นไป อู้หนัวกั๋น ใค่หัวกั๋นม่วนไปเป๋นบางช่วงบางต๋อนพ่อง แต่ปัญหาต่างๆ อย่างตุ๊ลุงบอกนั่นน่ะ บ่ใค่ตอบ เพราะมันนานาจิตตัง เออ ตุ๊ลุงเน้นอยู่เสมอ มันบ่มีผิด มันบ่มีถูก สิ่งสำคัญตี้สุดก็คือพญาจิตราชอยู่ตี้จิตตี้ใจ๋เฮา ระบบระเบียบขั้นต๋อนนี่ เปิ้นก่ำลังมาแต่งแต้มสมัยครั้งพุทธกาลจริงๆ จังๆ แต๊ๆ มันก็มีน้อย เปิ้นก็เอามาปฏิบัติกั๋น เพราะฉะนั้นก็ อันไหนตี้มันดี มันบ่เดือดร้อนคนอื่น บ่ตุ๊กใจ๋ตั๋วเก่านะ ทำไป แม้แต่ก๋านหยาดน้ำเนี่ย ถามว่าบ่หยาดได้ก่อ ก็ได้ เออ บ่หยาดก็ได้ หยาดก็ได้ อยู่ตี้จิตตี้ใจ๋เฮา อย่างอี่ป้อว่าตะเกียะ ตุ๊เจ้าบางคนเปิ้นขึ้นอิชิตัง ปัตถิตัง ก็เดี๋ยวจะไปเซาะกำแป๋มันมาแหมกำ วันนั้นก็แป๋หื้อกำละ มันแป๋ออกมา มันเป๋นภาษาบาลี เออ เฮาจะไปกั๋น โห ก็กูเป๋นตุ๊มาเป๋น 10 ปี๋ อย่างคนน่ะ อย่างป้อน้อยป้อหนานบ้านน่ะ ก็ข้าเป๋นตุ๊มา โห มาลัยโผดข้าป้อเต๊ด ป้อจ๋ำป้อโอมได้ แต่บ่ฮู้ ลองย้อนไปถาม ม.6 มีหยังพ่อง กูลืมไปเลยเฮ้ย อันเนี้ยมันมี บางคนก็เป๋น อู้ได้เต๊ดได้ แต่บ่ฮู้ว่ามันหมายเถิงอะหยัง อี้ก็มี ก็ฝากไว้ตวย ใผจะอู้ตวยแหมก็เข้ามา มีก่อ มีไหมเอ่ย ตาง 96 เปิ้นถ้าจะเริ่มทำวัตรแล้วกะ ตุ๊ลุงบ่ได้ยินเน่อ อยู่ในห้องส่งนี่ วิทยุก็มีนอกปู๊น มีใผ แสดงว่าตาง 96 เปิ้นถ้าจะตัดไปแล้วเนาะ ถ้าตัดไปก็เดี๋ยวจะเข้าสู่ตาง 104 เนาะ อยู่ตาง 104 ก็เดี๋ยวขออนุญาตพักสักกำ พักมาฟังน้ำฟังเพลง บ่ใจ้ฟังน้ำฟังธรรมนะ ฟังเพลงน้อมรำลึกเถิงป้อบุญศรีรัตนัง แต่ว่าตุ๊ลุงก็เปิดไปกำ วันนี้ก็เป๋นก๋านส่งอะหยังก็ วิญญาณส่งความอาลัยของเปิ้น ฟังป้อบุญศรีสักเพลง ก็เดี๋ยวมาปะกั๋นใต้รายก๋านต่อเน่อ พร้อมไหม บินไปเช็คอิน ฟังเพลงโดยป้อครูบุญศรีรัตนัง เปื้อเป๋นก๋านส่งความอาลัย โดยป้อบุญศรีหรือป้อครูบุญศรี ซึ่งเป๋นป้อน้องศิลปินแห่งชาติ ก็ได้จากลาลับไป ซึ่งคุณงามความดีตี้ป้อครูบุญศรีได้สรรสร้างก็มีนัก ก็หมู่เฮาเจ้าข้าตางสถานีวิทยุเฮาก็เป๋นก๋านน้อมรำลึกส่ง น้อมถวาย น้อมรำลึก แล้วก็ส่งความอาลัยเถิงดวงจิตวิญญาณของเปิ้นเนาะ มาเข้าสู่ช่วงตี้สอง ช่วงสุดท้ายของรายก๋าน นานาสาระ สะปะสะปัน ร้อยอันปันอย่างจากตุ๊ลุงในวัง ต้านฟังตี้ไหนตางใด จะอู้จะเอยจะจ๋าแถม ในต๊ายรายก๋านนี้ก็โทรศัพท์เข้ามาร่วมกั๋นได้ในชั่วโมงหลัง ครึ่งหลัง เพราะว่าปกติตุ๊ลุงจะจัดหมดเวลาก็หมดเลย อันนี้สถานีนึ่งหมดไปละ แหมสถานีนึ่งยังหมด ก็เลยต้องดำเนินก๋านต่อ ใผฟังอยู่ตี้ไหนตาง 104 เอย รายงานตั๋ว มีไหม ใผฟังจาก 104 ตี้ไหนฟัง ห้วยตองสัก มีก่อ ตางห้วยตองสัก มีใผฟังบ้าง โทรศัพท์เข้ามาตวย 081 783 6540 081 783 6540 วันพูกไปลืมปะกั๋น จักกาข้างคำเน่อ จักกาข้างคำ ผูกสามว่าผูกสี่ ผูกสี่เนาะ ลืมไปละ เดี๋ยวมาเซาะผ่อมกำ มาเจ๊าเรื่อง มาตอนเรื่อง มาค่ำแหมเรื่อง สะปะสะปันเต็มในอ่องออ บางเตื้อก็หลงลืมไป โอ้ เนาะ ดักปิ้งบินบ่อยเนาะ ตัง 104 ตะกี้ 96 นี่จะหนาหน่อย ไหลโละโละละละ บ่ว่าตะกี้อี่ป้อมันจะโขดแล้วกะ โห เฮาก็เป๊กมาได้สามสี่ภาษาก่อน ตุ๊เจ้าปั๋นปอน อู้ต่อเรื่องตะกี้นะ ตุ๊เจ้าปั๋นปอนเรื่อง เอากองเปิ้นบ่ขึ้นยะถา มันมีโล บางคนเปิ้นก็เอวังโหตุ เดและอาจจะในวันนี้อะ เฮาก็หยาดต๋ามหน้าก็ไปอะ อิชิตัง เฮาก็หยาดไป พอเปิ้นสัพพีติโย เฮาก็หยุด ไหว้พระ ไหว้ฮับปอน ต๋อนตี้เปิ้นห้ำนั่นน่ะ เฮาก็หยาดไปเต๊อะ บางต๋นบางองค์เปิ้นบ่ขึ้นลอ บางตี้บางวันเกิดเนี่ย ไปทำบุญวันเกิดเนี่ย เปิ้นขึ้นพุทโธมังคละอี้ก็มีโล เออ มันบ่ใจ้ว่าจะต๋ายตั๋วยะถาตลอด ยะถาวาริวหาห่วงแม่น้ำเนี่ย เพราะฉะนั้นเฮาก็ปรับก๋านไป ก็ตึงบอกแล้วว่ามันบ่มีผิด มันบ่มีถูก จะไปหื้อมันเป๊ะ มันก็บ่ใจ้ ก็ปฏิบัติไป ตี้อันไหนตี้เปิ้น ครูบาอาจ๋ารย์เปิ้นปฏิบัติ หรือป้ออุ๊ยแม่ม่อนเฮาปฏิบัติ เฮาก็เอามาปรับปรุง อันไหนตี้มันดีแล้ว เสริมดีเข้าไป อันไหนตี้มันยังบกพร่อง เฮาก็ก้อยก็ซ่อมแซมเข้าไป เนี่ย แป๋งดีไว้หื้อลูก แป๋งถูกไว้หื้อหลาน เนี่ย ไปทำไป อันมันบ่ถูกเฮาก็แก้ไข ทุกอย่างมันอยู่ตี้จิตเจตนาของเฮา ก็ฝากไว้ตวย โอ้ มีก่อนนี้ ดักปิ้งบินบอย 104 มีก้า ถ้าบ่มี ก็จะได้บอกหื้อต้าน ผอ. เอาเต้า ไอ้หยังก่อ ตาง 96 ตึกไหนก็ตึกหั้นเน่อ อันนี้อินดูนะ อย่างป้อเลี้ยงว่าได้กะ โอ้ ยังมาจัดอยู่กา บ่เหน็ดบ่เหนื่อยกา เหนื่อย แต่มานึกเถิงศรัทธาผู้ฟัง ก็เลยจัด ฟังอยู่ก็โทรเข้ามาร่วมต๊ายรายก๋าน ในระหว่างตี้ตุ๊ลุงก่ำลังบรรยาย หรือหื้อข้อคิดต่างๆ นั้นบ่ต้องโทร บ่ได้ฮับ แต่ถ้าเปิดหน้าไมค์หื้อก็โทรเข้ามาได้ หลายคนฟัง แต่บ่โทร หลายคนว่านะ ก็บ่เป๋นหยัง ถ้ามีก็โทรกั๋นเข้ามาร่วมในรายก๋านได้เนาะ ถ้าบ่มีก็ฟังอันนี้ไปก่อน ฟังดนตรี ฟังเพลง น้อมส่งวิญญาณของอัน หยังก่อ ป้อครูบุญศรี รัตนัง แล้วก็เดี๋ยวก็ก้อยมาล่ำมาลากั๋นในต๊ายรายก๋านเนาะ ก็ม่วนเนาะ คลายเครียดคลายหยัง ยามค่ำยามแลง แก๋งหน่อก็กิ๋นบ่ได้ ผักปังก็กิ๋นบ่ได้ แก๋งปี๋ก็กิ๋นบ่ได้ เอามุยจ้งหื้อกิ๋น มุยบ่ มุยแจ้เกือ ผลงานของป้อครูบุญศรีรัตนัง ก็เอามาเปิดหื้อฟัง ยามค่ำยามแลง กิ๋นข้าวกิ๋นน้ำไปตวย ฟังไปตวย ใค่หัวไปตวย จื้อรายก๋านตี้บอก นานาสาระ เพลงก็เหมือนกั๋น เฮาฟังเอาเป๋นสาระก็คือสาระ ถ้าฟังบ่เอาสาระก็จะว่า โอ้ ตุ๊นี่เปิดไปเลย อี้หันบ่ ก็มันมีสาระ มีประโยชน์นะ เอามาเปิด แม่ อ้าว เจริญปอน ป้อเลี้ยง เจียวผักปังอะ มักเหมือนกั๋นลอ พอดีลอ เจียวผัก เอามึงไปโต้ง มึงเอาผักปังมาสักหาบนะแม่ มึงมักอี้ มัก ไหว้สาเน่อ ใค่หัวยามค่ำยามแลง ไหว้สา สาธุ สาธุ อนุโมทนา ก็นี่ก็แก๋งปี๋ก็บ่ได้ แก๋งหยังก็บ่ได้เนาะ บังเนาะแม่นางเนาะ อ้าว สาธุ สาธุ ปี๋ก็บ่กิ๋นบ่ได้ แก๋งผักปังก็กิ๋นบ่ได้ มุยแง้มโจ้งปึ๊ คนตี้คนตาง ก็ปะกั๋นยามค่ำยามแลง ใก้จะหมดเวลา ก็เปิดเพลงหื้อฟังกั๋นไปพ่อง เอาไปใจ๊ แต่แล้วยังผีต๋ายหลวงปู่ หลวงป้อพระครูโสภณบุญญาภรณ์ ตุ๊ลุงทองว่าใด ผักละนี่นะ มันมีวิตามินเน่อ คนเป๋นโรคกระเพาะนักก็กับแก๋งผักละนะ แม่นหยัง หนามมันไปเกาะ อันนี้เปิ้นก็เอามาเตสน์เป๋นแนวตลก ความจริงก็ลำนะ แก๋งผักแก๋งไม้ แก๋งบ้านเมือง หยังก็ บ้านนอกคอกนาเฮากิ๋นผักกิ๋นไม้ไป เป๋นสมุนไพรตวย ก็กิ๋นกั๋นไป ยุคนี้สมัยนี้ ก็อยู่ไปต๋ามน้ำ ทำไปต๋ามตั๋ว น้ำเปียงใดดอกบัวเปียงอั้น ของกิ๋นของว่าก็ จะไปเอาอย่างแต่ก่อนล้ำก็บ่ได้ละ ต้องปรับปรุงเปลี่ยนไปเน่อ อันไหนตี้มันกิ๋นประทังไป กิ๋นป้นมื้อป้นคาบไป ก็จะได้ประหยัดไปตวย มีอยู่ก่อหา ตะกี้ยามค่ำยามแลงวันนี้ ตะกี้มีโยมแม่สุนาพิบูล โยมแม่สุภา โยมแม่สุนาพิบูล ร่วมมุทิตาสักการะ 200 บาท โยมแม่สุภาอุปนันท์ ถวายกัณฑ์ธรรม 100 ถวายมุทิตาตุ๊ลุง 200 รวมเป๋น 300 เน่อ แล้วก็มีโยมนภารัตน์ ปัญจนา ปัญจนาจนะ บ้านแคว ใต้วัดนี่ บ้านแควสารภี ร่วมถวายมุทิตา 500 บาทเน่อ ขอขอบคุณอนุโมทนาบุญตวย โยมป้อถาวร แม่หลั่น พิริยา แม่ศรีนวล พรหมจักร ธรรมจักร แม่ผ่องศรี ชัยบุตร แม่มาลี พาหา อันนี้ลูกเอามาหื้อเรียบร้อยแล้วเน่อ จากลำปางหนา ได้ฮับเรียบร้อยละ เอาละเนาะ เวลาหมด หมดเวลา นำรายการจากศรัทธานาบุญไปก่อนเนาะ ปะกั๋นใหม่วันต่อไป จะไปลืมวันพูก บ่ายโมงเถิง 3 โมง ใผจะไห้จะฮอมจะฮ่วมกั๋นเตสน์กั๋นธรรมตลอดพรรษา ก็เจริญปอนเจอเน่อ โดยมีโยมป้อเลี้ยงธนวัฒน์ แม่เลี้ยงทัดพิชา สุสิงห์คำ ร่วมถวายกั๋นเตสน์กั๋นธรรมตลอดพรรษา เป๋นจ๋ำนวนปัจจัยทั้งหมด 50,000 บาท ก็อนุโมทนาขอบคุณตวย วันนี้ขอทุกท่านมีความสุขกายสุขใจ๋ นอนหลับฝันดี โจคดีมีชัยเหมือนกั๋นจุผู้จุคนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง